馬太福音27章45到47節，對日中晝到三點，遍地烏暗，差不多三點，耶穌大聲吼叫講：以利，以利，喇瑪撒各大尼，就是講，我的上帝，我的上帝，你啥事放離我？邊頭徛的人聽見就講：伊佇叫以利亞。第二段經文佇馬太福音28章19到20節，所以恁著去招萬百姓來做學生，共𪜶行洗禮，予𪜶歸佇爸囝聖神的名。伊若有我所有命令恁的，就教示𪜶守。閣我日日佮恁佇咧，到世間的落尾。請陳牧師講道，題目是大使命。各位兄弟姊妹，大家平安。我毋知影講咱敢有向別人傳福音的經驗。大部分的人傳福音，攏是用家己過去的見證經驗，親像講上帝按怎幫助你、改變你，抑是你感受著上帝按怎佮你同在，咱會佮其他的人分享這个見證。但是嘛有其他有真濟較有組織的一寡方法，親像福音橋，抑是四律、無字天書、五色珠，抑是咱教會有真濟兄弟姊妹接受過三福的訓練。這訓練無分大細長短，伊攏有一个順序，會當幫助咱，會當知影講後一步愛講啥物話。我想無論是佗一種傳福音的方法，攏真好。咱只要將這个方法用甲非常非常的熟練，一拄著適合有需要的人，咱就緊提出彼个適合伊的方法。譬如講，你過去若捌破病過，你這馬拄著有一位破病的人需要關心，你除了佮伊分享講按怎來保養你的身軀以外，你嘛會當佮伊分享講，佇你破病這段時間，上帝按怎予你的內心有平安。但是這嘛有一個缺點，就是咱每一個人的經驗攏無仝，你的經驗嘛無一定會當揣著適當的對象來分享，所以時間一久，你就袂記得彼件代誌。嘛因為按呢，真濟人從來毋捌向別人來傳福音，所以佇遮嘛鼓勵咱，咱至少學一種傳福音的工具，予咱知影講按怎按照順序，袂喙鈍的一个方法。所以咱若有興趣欲學習的兄弟姊妹，會當私底下來揣我。咱用10分鐘的時間，咱就知影講欲按怎來使用這个工具。佇這个工具的內面，有一項佮咱個人的經驗非常無仝款的，就是咱若去揣破病的人分享，一定是講你家己病已經好，你的問題已經得著解決啦，你才會認為講你有彼个資格去佮伊分享，按呢才是做見證。所以咱聽著的攏是一寡成功的經驗，無怪有人會感覺講信耶穌了後，就敢若是輸我食、輸我穿、輸我欠錢，毋免還。咱真驚去講著彼个無成功的代誌，咱真驚會予留落一个歹印象，所以咱用真媠的包裝，將福音共規个包起來。但是佇這个傳福音的工具內面，𪜶攏是非常的直接，𪜶一步一步，親像四律，伊的第一步就是講著上帝的疼，第二步就是講著人的罪，你有罪。哦，咱傳福音可能毋敢按呢講吼，但是這个工具第二步就是講人有罪，第三步唯一的方法就是啥？接受耶穌佇十字架頂的救贖。毋若按呢，第四步，閣愛接受耶穌進入你的內心，成你性命的救主，來掌管你的性命。兄弟姊妹，其實咱的福音原本就是血淋淋的福音。因耶穌毋是坐佇軟鋪仔頂，予人扛著佇遐做王，伊是予釘佇十字架，流血流到死。這个十字架嘛，毋是予咱帶佇身軀彼支真金閣真媠的十字架。十字架是當時上重的罪犯佇用的，是充滿侮辱、見笑的一个記號。耶穌佇十字架頂的痛苦，咱會當對今仔日第一段的經文來看見。耶穌予掛佇十字架到伊死，攏總3點鐘的時間。釘十字架嘛，毋是講伊的肉體佇遐受痛苦。佇彼時，耶穌是徛佇罪人的位置，但是這毋是伊的犯罪，是咱的犯罪。耶穌替咱擔當彼個原本是咱應該受的刑罰。但是佇彼時，聖潔的上帝無法度容忍罪的存在，所以佇彼3點鐘久的時間內面，上帝無佮耶穌同在。所以耶穌毋是佇遐埋怨伊的身軀會疼，伊是因為佮上帝分離，才會痛苦到佇遐喊話講：我的上帝，我的上帝，你啥事放離我？咱知影佇過去，上帝從來毋捌離開耶穌。佇曠野，耶穌拄著魔鬼試探的時，咱嘛知影頂禮拜咱讀著佇客西馬尼園，耶穌艱苦到祈禱得欲死，感覺彼個憂傷到欲死的時，耶穌攏因為上帝佮伊同在來得著氣力。但是當伊佇十字架頂的彼個時刻，當伊佇遐擔當咱的罪的時刻，伊感覺伊予上帝棄殺。所以咱知影犯罪的代價原來是遐爾仔恐怖，恐怖到連耶穌伊嘛記載袂牢，因為是上帝離開咱，是上帝離開耶穌。但是為著疼，耶穌甘願替咱來承擔。兄弟姊妹，若無十字架頂的痛苦，就無法度帶來咱新的生命。所以咱這個人會當唯一會當報答耶穌的，毋是講哦，我用耶穌佮耶穌同死同閣活彼個生命來過一個全新的生活。毋若按呢，十字架嘛帶來大使命，予咱這個得救有新的生命的人，咱攏有一個義務，將救恩按怎臨到我的這個故事來分享予其他的人知影。但是，這個因為受苦來產生，毋是按照人的想法會當理解的大使命，是非常顛覆彼當時的世界。因為到佇耶穌予釘死的彼個時刻為止，這個計劃看起來是失敗的呢。這個宗教的教主竟然予釘佇十字架，就按呢死啊！彼個軍隊伊的人嘛四散，毋知影走去佗位啊！這個計劃敢有法度會當繼續？兄弟姊妹，這個計劃、這種故事，若發佇咱的現代來發生，咱感覺不屑一顧。耶穌無合佇一個成功人士的一個條件，但是上帝竟然使用一個違反常理、看起來是一個失敗計劃，來完成伊對世界拯救。為啥物講是違反世界的常理咧？第一，佇這個大故事、佇這個大使命的內面，第一批予差遣的人，毋是耶穌的彼个查埔學生，是幾位的婦女。咱若閣去看馬可佮路加的記載，這個婦女會來看耶穌的墳墓，是因為𪜶買香料，準備欲來抹耶穌的身軀。對𪜶來講，𪜶目睭會當看見的應該是一个屍體，但是今仔日咱的經文讀到講，出現佇𪜶目睭前的竟然是天使，所以𪜶非常驚嚇。天使共𪜶講：恁毋免驚，因為我知恁佇揣釘十字架的耶穌，伊無佇遮，伊已經閣活。照伊所講的，恁來看主所倒的所在，也著緊緊去共伊的學生講，伊對死人中閣活，也欲代先恁去加利利，佇遐恁欲看見伊。我已經共恁講啦，毋但按呢哦。當這婦女聽了，閣歡喜，閣驚，準備欲去報予學生知的時，佇半路，耶穌向𪜶出現，耶穌共𪜶講平安，並且閣一擺差派差派𪜶講，𪜶毋免驚，去報我的兄弟，教𪜶去加利利，佇遐欲看見我。咱愛知影婦女佇當佇咱這個時代，咱這婦女一定已經會當佮男性有比平，咱平起平坐。但是佇耶穌彼當時的婦女，𪜶不但佇家己猶太人的社會中間無任何的地位，並且佇羅馬人的眼中，婦女嘛誠做是一群講話無公信力的一群人。但是咱看見，當耶穌復活了後，婦女誠做是第一個領受這個好消息的人。咱若去比較其他三本的福音冊，會當發現這四个作者攏對耶穌的復活有無仝款，有一點點仔無仝款的描寫。這是因為這四个作者𪜶的觀點、𪜶注重的角度無仝。但是真奇妙的是，每一个作者攏記一項事，就是第一个領受耶穌復活的好消息，並且予差遣去報揚這个好消息的是女性。所以將女性看做是見證人，這顛覆彼當時的世界。但是為啥物這个婦女𪜶會當做到這个代誌呢？咱對以前的經文攏會當看見，看見耶穌對婦女的尊重，伊無看輕婦女，伊憐憫𪜶，顧念𪜶的需要。耶穌嘛教導婦女接納𪜶的服侍。這是彼當時的律比無可能做會到的代誌。甚至佇耶穌復活了後，上大先顯現的，毋是伊的學生，是這个跟綴伊的女性，予𪜶得著向學生來報揚這个好消息的特權。但是，敢是這个婦女比這个查埔學生較優秀、較有信心，所以耶穌將按呢的特權交予𪜶咧？毋是。佇耶穌復活彼个清早，天補光的時，就是天閣一點點仔微光、微微微仔光，閣真暗的時，𪜶就來到耶穌的墓。咱哪知影彼當時，當耶穌予釘十字架，隔工的彼種的氣氛，彼个氣氛是啥咧？耶穌這學生毋知攏走去佗啊？然後猶太人四界掠跟綴耶穌的人。羅馬政府嘛派兵佇遐監視耶穌的墳墓，彼種氣氛真肅殺，若是咱就緊覕起來啊！這到底是啥物款的動力，予這个婦女一早起就去看耶穌的屍體？欸，耶穌這个屍體袂振動呢，等風聲較過去的，才來看嘛會使啊。但是𪜶對耶穌的疼，予𪜶願意冒著性命危險，踏出𪜶的大大門，來到耶穌的墳墓。所以兄弟姊妹，傳福音第一个條件就是，咱對耶穌的疼有偌濟。這婦女會疼耶穌，是因為耶穌改變𪜶的性命，耶穌恢復𪜶是上帝創造，是完整的一个人。所以𪜶佇主耶穌遐看見家己佇上帝眼中的價值。所以，𪜶嘛願意用疼的行動來回應主耶穌。耶穌無向遐个有能力、有知識的人顯現，較是向一群仰慕伊、謙卑尋求伊的人顯現。主耶穌有講：有我的命令，閣守伊的人，這个就是疼我。疼我的人，欲得著我的爸疼伊，我也欲疼伊。閣將本身顯明佇伊。讀到遮，我閣較明白為啥物第一擺天使向這个婦女顯現無夠，耶穌需要第二擺向這个婦女來顯現。天使雖然是奉上帝的命令來向這个婦女講，耶穌已經復活，恁緊去宣布耶穌復活的好消息。但是咱看見這个婦女的反應是啥？歡喜，但是真驚嚇。毋過當第二擺耶穌向𪜶出現，這个佮𪜶有真密切關係，耶穌向𪜶顯現的時，𪜶一看見耶穌，馬上跪咧，抱伊的跤拜伊，然後帶著極大的歡喜去報揚耶穌復活的好消息。婦女的驚嚇完全消失。福音另外一个顛覆世界，就是伊竟然是對加利利開始。天使也是耶穌的吩咐，攏講恁這个婦女緊去報予我的學生知影，講愛先去到加利利，佇遐恁會佮我相見。加利利是耶穌的故鄉，耶穌是對加利利中間的一个城叫做拿撒勒來的。加利利雖然是以色列人的領土，但是佇舊約的時代，以色列人無將原本住佇遐的外邦人趕出去，所以這个所在成做以色列人佮外邦人做伙徛起混雜的一个所在。佇所羅門王時期，所羅門伊嘛將加利利一寡城市分予送予其他的國家，所以佇以色列人𪜶看起來，𪜶是無啥看會起這个加利利的人，𪜶認為𪜶的血統無純，所以佇以賽亞書第九章第一節嘛形容加利利是一个外邦的加利利。毋但是舊約的時代，到耶穌的時代嘛是按呢。所以有一擺，有一寡人替耶穌辯護，但是法利賽人就用非常輕視的態度講：你無你去查考啊，看加利利敢有出先知咧？這非常非常的輕視，加利利彼種所在，哪有可能出先知？所以一个遐爾仔受看輕的所在，卻是咱救主耶穌的故鄉。伊的學生除了猶大以外，其他11位嘛是出身，嘛是佇加利利人。佇今仔日這段經文，這幾位婦女嘛是對加利利出身的。加利利一个真無起眼的一个小所在，但是是耶穌傳道的起點，是伊大部分跟綴伊的人的故鄉，並且除了使徒，因為耶穌來得著教導、得著醫治的這群婦女，𪜶嘛加入這个震動世界的隊伍。所以咱看見加利利這个小所在，因為耶穌來得著一个新的定位。但是真奇怪的是，這位對四國外的耶穌，伊為啥物選擇佇加利利？彼若是我，一定選佇大都市耶路撒冷，然後舉行一个差派典禮、差派禮拜，差遣這學生往普天的去傳福音。哦，若一个人對四國外徛佇人的眼前，這不但轟動武林，並且閣會當打臉遐個佇陷害伊的猶太祭司、遐个宗教人士。按呢傳福音毋是真豐盛嗎？但是耶穌是差派一寡婦女去叫伊學生去到加利利這个真細的所在集合。耶穌的用意是啥物？耶穌欲予𪜶知，福音的起點毋是靠權勢，毋是靠武力，嘛毋是靠財物。有耶穌的所在就有福音。另外，福音的對象嘛毋是予一个民眾爾爾，毋毋嘛毋是予一寡有權勢的人爾爾。福音無分本國外邦，所有心靈創傷、憂傷、痛苦的人，攏會當得著這个福音。所以兄弟姊妹，對加利利開始的這个福音，嘛佇挑戰咱現代基督徒。常常咱的眼光會予真大、真媠、真新奇的這个外表來吸引，這種致命的吸引力，嘛影響咱認為講，會傳福音嘛應該是按呢哦。親像有的教派會用大型的演唱會的方式來辦佈道會，哦，揣一寡明星，開真濟錢，佇燈光音響效果，哦，真濟人討票去參加。但是當教會敲電話接著一寡名單欲去關心的時，這个人表示講會歹勢，𪜶無興趣，因為𪜶有興趣的是看這个明星，毋是福音。嘛有的教會會辦桌請人食飯，然後若食飯就聽人佇遐聽人佇遐做見證，哦，非常厲害哦，一辦就是幾仔十桌。但是去食飯的咧，大部分攏已經是基督徒啊。今仔日這段經文提醒咱，傳福音毋是靠排場，毋是靠看起來真厲害的方式，因為耶穌無差派天使，伊差派是彼當時予人看袂起的婦女。耶穌嘛使用一群上軟弱的人，這个人不夠潮，𪜶無厲害口才，加利利嘛毋是一个大所在。但是當這个軟弱的人開始傳講𪜶的經歷，就是𪜶拄著福音的時，彼個能力是任何佈道家嘛做袂到的代誌。咱看使徒行傳所記載，彼得佇五旬節彼工的佈道，伊對舊約約尼書開始講到耶穌基督，非常枯燥的歷史，無任何花俏的技巧。佇彼工是3000個人洗禮加入彼個信仰團體，所以這絕對毋是講彼得偌有口才，是上帝的權能欲救攏總信的人。既然上帝有能力，咱就無需要用一個真美麗光彩的包裝來將福音包起來。咱會當做的，就是成做一個管道，將耶穌基督的福音原原本本、實實在在傳予有需要的人。對按呢看起來，咱就愛知影講，到底這个福音的本質是啥物？佇28章19節到20節，咱真熟的大使命這段經文有講，所以恁著去招萬百姓來做學生，共𪜶行洗禮，予𪜶歸佇父囝聖神的名。囝若我所有命令恁的，著教示𪜶守，閣我日日佮恁佇地到世間的落尾。耶穌愛咱去，將伊所教示咱的命令，嘛教示予遮的人，予𪜶會當遵守。所以佇遮，咱的和合本聖經是講：凡我所吩咐你們的。所以佇遮予咱看見講，傳福音毋是講一寡，共人講一寡真抽象概念，講啊上帝疼你啦，吼，你著有信心啦，凡事交託啦，毋是，這是真抽象的概念。咱是愛去教導遮的人，予𪜶會當實踐耶穌的命令。佇遮是講，凡我所吩咐你們的，這个吩咐看起來彼个力道不太夠，吩咐敢若喙講出來爾爾。但是實際上，咱的台語的彼个聖經是講命令，吼，命令的意思是啥？就是誡命啊，吼，就是耶穌的誡命啊。咱愛將耶穌予咱的命令、誡命吩咐予遮的人，咱毋但是傳一寡信心疼的概念，咱是愛共𪜶講耶穌的遮个命令。耶穌予咱的命令是啥？恁著啥？盡心、盡性、盡意疼主你的上帝。這个誡是大的。第二个嘛相親像是講，你著疼厝邊親像家己。這兩條誡是全律法佮先知的總根頭。所以兄弟姊妹，傳福音絕對毋是講你帶一个人來教會，予伊信耶穌，予伊領洗禮，任務結束，毋是。你愛負責教導伊，予伊佇行為頂面會當持守對上帝、對人有責任。當然，咱毋是靠行為來得救的，但是得救佮咱的行為一定是平等的，一定是對等的。佇馬太福音第7章17節、18節有用樹仔結果子來做比喻。佇這段經文講，既若好樹結好果子，歹樹結歹果子。好樹袂結歹果子，歹樹袂結好果子。咱若講咱已經得救，但是咱無顯出彼个真合宜的行為，這絕對是佇騙上帝，嘛佇騙人。所以，咱若欲對耶穌的命令有閣較濟的認捌，咱就愛來讀聖經。只要人謙卑來讀聖經，聖神一定會幫助人愈來愈認捌耶穌。我相信咱中間有一寡兄弟姊妹，攏有看過一齣電影。這齣電影是1959年的時，予評做是史詩級的電影，叫做《賓漢》。伊的副標題是《基督的故事》。哦，伊佇彼當時上演的時是造成轟動，伊嘛破紀錄，提到11項的這個奧斯卡金像獎。這齣電影是改編一本1880年的一本小說，仝款的名叫做《賓漢基督故事》。這本冊一个上大的主題就是講，應該愛報仇咧，抑是我愛選擇原諒咧？這个男主角賓漢，伊最後選擇原諒，伊就得著伊人生中間上大的救贖。這本冊的作者叫做盧華萊士，伊毋是一个信耶穌的人哦。有一擺，伊佮伊的朋友嘛是一个無信耶穌的人，叫做英格索。𪜶兩个人做伙坐火車，毋知按怎𪜶佇火車頂就講起耶穌。所以這个盧華萊士就講：“哎呀，咱來為伊來寫一本冊好啊！”伊這个朋友就講：“好好好，你來寫，你來寫上適當。你好好研究伊的人生，伊做的代誌，伊的個性。但是你愛將一切的感情、伊的感情、伊的心性，攏總提掉。你寫甲若平凡若好，你共寫做是一个非常普通的人。”𪜶兩个就決定按呢做。但是當這个盧華萊士開始寫，伊去研究聖經，去看聖經，對聖經有哪來哪濟的研讀了後，伊才發現耶穌毋是一个普通人呢。伊若深入，就若有按呢的感受。最後，伊講一句話，這句話佮馬太福音有記載一位百總會講的話仝款。𪜶講，這个果然是上帝的囝。我兄弟姊妹，一个原本反對耶穌的人，透過研讀聖經，𪜶的起點是不懷好意，𪜶欲寫一本冊來反對耶穌。但是當伊透過研讀聖經，最後伊規个人是降服佇主耶穌的面前。所以這共咱講，聖經是有氣力的，伊毋是一本過時的冊，伊影響濟濟人的性命，予人透過字面所記錄的耶穌，咱的性命得著改變，並且咱嘛看見聖經嘛誠濟支持真濟人繼續去傳福音的彼个動力。所以咱對真濟宣教師的故事中間會當看見，𪜶是按怎透過上帝話感動，予𪜶會當離開故鄉，去到一个真遠、𪜶無熟、一个真落伍的一个所在佇遐傳福音。兄弟姊妹，大使命的故事猶未結束。耶穌將這个任務交予2000年前的學生，透過歷代的信徒佮宣教師，今仔日換咱這个人來接棒啊！雖然咱面對的時代可能佮第一世紀的人無仝款，𪜶的需要嘛無仝款，𪜶的問題嘛無仝款，但是耶穌宣告，當咱願意照伊的命令去行，咱就欲經歷閣活耶穌的同在。所以，成做耶穌學生的咱呢，毋是一个得救的新的生命就好啊。咱愛學習耶穌來生活、來服侍，透過咱的疼心，透過咱智慧的行動，將福音帶到咱的四周圍。咱嘛愛不斷為著一寡受差遣到逐所在這宣教師來祈禱，因為這个人是替咱去的。𪜶替咱去到咱無法度去的所在，所以不但咱家己的生命、咱家己的生活行為會當來傳福音，咱嘛不斷為著這福音的使者來祈禱。我相信，當咱願意參與佇大使命的事工，咱一定會當體會著對懷疑到信心的彼種信仰的成長。咱做伙來祈禱，主，阮感謝你。透過歷代的這个基督徒，𪜶的信心、𪜶的傳揚，予今仔日佇2022年的現代，台灣的阮會當得著這个福音。主，阮感謝你，你佇十字架頂的犧牲，感動真濟人，予𪜶願意用性命來根底。懇求主嘛用按呢的感動，繼續來感動阮，幫助阮若來若疼你。這个疼毋是囥佇口頭、喙裡的疼，是阮願意用行動實踐出來的疼。主幫助阮，予阮知，阮毋是靠著阮的能力佇傳福音，阮倚靠的是閣活主耶穌。就懇求主，你的神佮阮佇咧，幫助阮言行舉止顯出你的疼，幫助阮有耐心、有疼心，將你的福音來傳揚，閣予閣較濟的人。主懇求你使用阮，阮願意來接這个福音的棒。主懇求你就使用阮，阮按呢祈禱，攏是靠主耶穌基督的聖名。阿門。